তো তোঁয়ারা যে এইভাবে হষ্ট গরি তোঁয়ারারে দিয়ে দে বাজি মা-বাফে লেকাফরা গরিবাল্লাই, অনে নয়? জি। নাকি লেকাফরা ন গরিবাল্লাই? লেকাফরা গরিবাল্লাই তোঁয়ারারে হড়ে দিয়ে দে? মাদ্রাসাত। আঁর ফুয়া উগ্গা হাফেজি ফরের। টিঁয়া দি মাসে 3000 টিঁয়ার দরে, হ টিঁয়া, মাসে 3000 টিঁয়ার দরে দি। তো ইয়ান অইলদে প্রাইভেট। তো তোঁয়ারার ইয়ান তো প্রাইভেট দে হইত্তো, ইয়ান সরকারি নে প্রাইভেট? সরকারি, অর্ধেক সরকারি, অর্ধেক। তো তোঁয়ারা যে এইভাবে লেকাফরা ন গরি যে এইভাবে রাস্তা রাস্তা মিচর ঘরে ঘরে চইল তুইলতো যঅ, এই যে চিয়ারা সুরত রইদত মইধ্যে ফুরি না, ইক্কা চঅ না, হালা অই যার গই রইদত মইধ্যে। তো ইনর বিষয়ে আঁরারে এক্কা কিছু হঅ না বাজি। হ্যাঁ, তোঁয়ারা লেকাফরা ন গরি যে চইল তুইলতো লাইগ্যো, হ্যাঁ? দর্শক, আসলে শরমে হতা হইতো ন চার, চিন্তা গইজ্জো, বেগ্গুন এডে ফরদে হাফেজি, তো উনরে দিয়ে দে আল্লাহ রসুলর হতা শিকিবাল্লা, কোরআন শরীফ শিকিবাল্লা মাদ্রাসাত দিয়ে, উনে যে ঘরে ঘরে যে চইল তুলের, ইন আঁত্তু বেশি হারাফ লাগের। আঁর হতা অইলদে অনরাত্তু যদি টিঁয়া লাগে, আঁরা মিডিয়া আছে, হনো আঁরারে টিঁয়া দিয়ে তো না। আঁরা এই যে, ভাইজান ইক্কা আইয়ন। আঁরার মাধ্যমে অনরার মাদ্রাসাত যদি টিঁয়া লাগে, ফোন দিয়ে দে আইনলে ফোন আঁত্তু ন আছে, আঁই মাদ্রাসাত ফরাই, ন ফরের। তইলে উনরে দিয়ে দে লেকাফরা গরিবাল্লা মা-বাফে দিয়ে দে, ইতারারে আইনলে চইল তুইলতো, এই লেবারর নান চিন্তা গইজ্জো, ইবা হদ্দুর ওজন অইত্তারে, হাঁদত লই লই, এইনলে গরি, হাঁদত লই লই যে তারা ঘরে ঘরে যে চইল তুলের, আঁত্তু বেশি হারাফ লাগের। অনরা যত মাদ্রাসা প্রাইভেট অথবা সরকারি আছন, আঁরারে লই যাইবেন, আঁরা সাতকানিয়া এলাকার মইধ্যে বর্তমানে আল্লার রহমতে আঁরা নিউজ গরি দে সাতকানিয়া এলাকার মইধ্যে আঁরার উন খুবই ভাইরাল। অনরাত্তু প্রয়োজন অইলে ফইত্তে মাদ্রাসাত আঁরা লই যাইবেন, আঁরা বিভিন্ন মানুষত্তু টিঁয়া টুয়া তুলি দিয়ুম। কিন্তু এই ধরনর ফুয়াছারে হষ্ট ন দিয়ন আল্লার ওয়াস্তে। এই যে আঁর ভাই আইস্যে দে ইবা বিদেশত্তুন। ভাইজান, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছন নে? আলহামদুলিল্লাহ। আঁই যিন ভিডিও দি, জি। অনরা বিদেশত বই চঅন নে? আঁরা চাই, শেয়ার গরি। জি। তো আঁই যে কিছুদিন আগে আঁরার সেম্মাপাড়া 2 নম্বর ওয়ার্ডর মইধ্যে উগ্গা ফুয়া অসুস্থ অইল। জি। কিছুদিন আগে ইবাল্লা আঁরারে একজনে 5000 উগ্গা টিঁয়া ফাটাইয়ে। এইনলে অহরহ বিদেশত্তু টিঁয়া ফাটার দে বেগ্গুন। তো অনরা ন দন, মিচরে টিঁয়া ন দন? ইনশাআল্লাহ দি, দিত। সহযোগিতা ন গরন? গরি। তো এই যে অনর উদ্দেশ্য হই, এই যে এই ফুয়া যে চইলর বস্তা লই যে লেকাফরা গরিবাল্লা যে দিয়ে মাদ্রাসাত, ইতারা যে চইল তুলন, অনত্তু হারাফ লাগে নে? কিন্তু হারাফ লাগবার হতা। এই অনর ফুয়া এই ধরন যদি বস্তা লই চইল তুলে, লেকাফরা ন গরে, অনত্তু হারাফ ন লাইবো? অবশ্যই, অবশ্যই হারাফ লাগবে ইয়ান। দর্শক, বেশি বেশি শেয়ার গরিবেন। অনরার মাদ্রাসাত যদি টিঁয়া ফুইসা লাগে, আঁরারে লই যাইবেন, আঁরা নিউজ গরিম। আঁর ভাইজান তারা বিদেশর যদি 1 টিঁয়া যদি অনরা আঁর হাঁছে ফাটাইলে, অথচ মাদ্রাসার হাঁছে ফাটাই 1 টিঁয়া, এডে হ টিঁয়া? টিঁয়া 33.5 টিঁয়া এহন। 33 টিঁয়া 1 টিঁয়ায়। 1 টিঁয়ায়। দর্শক ফুইন্নন না, 1 টিঁয়ায় এডিয়া 33 টিঁয়া। তইলে মনে গরো আঁর ভাইজান তারা যদি 2 টিঁয়া দে, এডিয়ার বউত টিঁয়া এইনলে হাজার হাজার দেদ্দে আঁরার হাঁছে রেকর্ড আছে। মিচে অসুখত্তু ভালা অই যার গই। তো আল্লার ওয়াস্তে অনরারে হাত জোড় গরি অনুরোধ গরি, যত মাদ্রাসা আছে, প্রাইভেট অথবা সরকারি, এইনলে ফুয়াছা অক্কলরে হষ্ট ন দিয়ন। আঁত্তু বেশি হারাফ লাগের। কিল্লা ইবা আঁর নান অত্তুন, অর নান আঁত্তুন ফুয়া আছে, মাদ্রাসাত ফরে দে। খুব হারাফ লাগের দর্শক। শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিবেন। আসসালামু আলাইকুম।